క్షేత్రానికి సంబంధించి పురాణ గాథ ఒకటి ప్రచారంలో ఉంది. దక్ష ప్రజాపతి ద్రాక్షారామంలో చేసిన దక్షయజ్ఞం నిర్వహించే ముందు విఘ్న వినాయకుడైన ఐనవిల్లి వినాయకుని పూజించి పునీతుడైనట్లు క్షేత్ర పురాణం ద్వారా తెలుస్తోంది. అలాగే వ్యాస మహర్షి దక్షిణయాత్ర ప్రారంభంలో పార్వతీ తనయుణ్ణి ప్రతిష్ఠించాడని మరో కథ ప్రచారంలో ఉంది. ఈ సృష్టిలో ప్రథమంగా పూజలందుకునే స్వామి వినాయకుడు. అలాంటి వినాయకుని పూజిస్తే సర్వకార్యాలు విఘ్నాలు లేకుండా నిర్విఘ్నంగా జరిగిపోతాయని భక్తుల విశ్వాసం. ఆ కారణంగానే ప్రతి భక్తుడు ముందు పార్వతీనందనుని పూజించి తమ సమస్త కార్యాలు మొదలు పెడతాడు. ప్రధానాలయ ప్రాంగణంలో వరసలో నిలబడిన భక్తులు అనంతరం గర్భాలయంలోకి నెమ్మదిగా చేరుకుంటారు. గర్భాలయమంతా భక్తులను ఓ అద్వితీయమైన అనుభూతికి లోను చేస్తుంది. ఓ సుందర స్వప్నాన్ని కళ్ల ముందు సాకారం చేసే గర్భాలయంలోకి భక్తులు అవ్యక్తమైన అనుభూతితో ప్రవేశిస్తారు. దక్షిణముఖంగా ఉన్న శ్రీ సిద్ధివినాయక స్వామి వారి దివ్యమంగళ శిలారూపాన్ని దర్శించుకుని అలౌకికమైన ఆనందానికి గురవుతారు. గర్భాలయంలో ఉన్న శ్రీ సిద్ధివినాయక స్వామి వారి శిలామూర్తి అత్యంత ప్రాచీనమైనది. మహాకూప సంసేవ్యమారాధ్య రూపం సదా సుస్మితం సర్వలోకైక పూజ్యం. స్వామివారి దివ్యమంగళ స్వరూపాన్ని దర్శించుకున్న భక్తులు, తండ్రి విఘ్నరాజ, మా పూజలందుకొని మాకు శుభాశిస్సులందచెయ్యి తండ్రి అంటూ చేతులు జోడిస్తారు. నిత్యము భక్తులతో కిటకిటలాడే గర్భాలయమంతా స్వామివారి పూజలతో అలరారుతుంది. బ్రహ్మాండ నాయకుడి వైరావు మాతా పితలకు ప్రదక్షిణముతో మహాగణపతిగా మారావు. భక్తుల మొరలాలించి బ్రోచుటకు గజముఖ గణపతి వైరావు. బ్రహ్మాండమునే బొజ్జలో దాచి లంబోదరుడవు అయినావు. ఐనవిల్లి సిద్ధివినాయక స్వామి దక్షిణాభిముఖంగా భక్తులకు దర్శనమిస్తారు. అలాగే ఈ గ్రామంలో దక్షిణ సింహద్వారం గల గృహాలకు ఎలాంటి విఘ్నాలు ఉండవని భక్తులు విశ్వసిస్తారు. సిద్ధివినాయక స్వామి వారికి రోజూ చేసే పూజలు అర్చనలు నయనానందకరం. ఆ సమయంలో సాక్షాత్తు స్వామివారే ఆలయంలో కూర్చొని పూజలు చేయించుకుంటున్నారా అన్న అనుభూతి కలుగుతుంది. అలాగే ఈ ఆలయంలో నిర్వహించే లక్ష్మీ గణపతి హోమాలు ఆగమ సంప్రదాయ రీతులను అనుసరించి ఘనంగా నిర్వహిస్తారు. ఆలయానికి వెళ్లే ప్రతి భక్తుడు ఈ లక్ష్మీ గణపతి హోమంలో పాల్గొనే అవకాశం ఉంది. ఆ విశేషాలేంటో చూడండి. क्षेमो अस्तु नः हिरण्यपात्रं मधो पूर्णं ददाति अदव्योसानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आयुस्तेजो दधाति। ॐ गणपतये नमो नमः। श्री सिद्धिविनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाप्पा मोरया। गणपतये नमो नमः। श्री सिद्धिविनायक नमो नमः। अष्टविनायक नमो नमः। गणपति बाप्पा मोरया। ॐ गणपतये नमो नमः। श्री सिद्धिविनायक नमो नमः। अष्टविनायक नमो नमः।
गणपति बाप्पा मोरया।